কি কইর মুরাদাবাদী বলে হঠাৎ মাইজ্জে হয় দে, ও আজিজুল হাসান, আশরাফ আলী থানবীর দরবারত আঁরে এক্কানা লই যাইত ফারিবা নি? আল্লাহ তাআলায় এতাল্লাই আঁরার দেশত উগ্গা শব্দ আছে দে, ভালার লয় আঁডিলে হাইবার ঠার ফান, গমর লয় আঁডিলে গম অয়, শরাবির লয় আঁডিলে শরাবি অয়, মওদুদির লয় আঁডিলে মওদুদি অয়। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. যাদ্দে বাদশার শানর মাইজ্জে কবিতা আবৃত্তি গরিবাল্লাই, এডে আজিজুল হাসানর চেহারা সুরত দেখি, পয়গম্বরী নূরুত তজল্লি যেত্তে ইবার নজরত ফইজ্জে, ইবার হালত বদলি গেইয়ে, শরাবি মাইনষর। হয় দে ভাই, আঁরে এক্কানা নিত ফারিবা নি হুজুরর দরবারত? হয়, তুঁই যাইতা লাইগ্গো এদুগ্গা বাদশার শানর মাইজ্জে কবিতা আবৃত্তি গরিবাল্লাই, এদুগ্গুন মানুষ লই তুঁই আঁর হুজুরর দরবারত যাইবা না? হয় দে যাইয়ুম। হয় দে যাইবা দে আচ্ছা, কিন্তু আঁর হুজুরে তোঁয়ারে গ্রহণ গরে না ন গরে হইত ফাইত্তাম নয়। আঁত্তু আগে ফুছর লন ফরিবো। এনে মনে মনে খুশি অইয়্যে। এন্ডইল্যা উগ্গা শরাবি মানুষ যুদি থানবী রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে কলবর হালত ফরিবর্তন গরাইত ফারি, আঁল্লাই তো ইয়ান এক্কান নেজাতর উছিলা অইত ফারে। সাথে সাথে আজিজুল হাসান মজজুব রহিমাহুল্লাহ জিগর মুরাদাবাদিরে হয় দে, 2 মিনিট অপেক্ষা গরো, হুজুরর লয় আঁই এক্কানা যোগাযোগ গরি। আজিজুল হাসান মজজুব রহিমাহুল্লাহ থানবী রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে প্রকাশ গরের, হয় দে হুজুর, সমস্ত ভারতর জবিনর মাইজ্জে যিবা জাতীয় কবি, অনর জিগর মুরাদাবাদি, যিবা শরাব হাতে হাতে জীবন হাডাইয়্যে, হঠাৎ মাইজ্জে আঁর লয় ফঁথর মাইজ্জে ইবার লয় সাক্ষাৎ অইয়্যে, ইবা অনর দরবারত আইবাল্লাই চাদ্দে, অনর পক্ষত্তুন এক্কানা অনুমতি আছে নি হঅ না। থানবী রহমতুল্লাহ আলাইহি এন ভাবে জোয়াব দিয়ে দে, ইবার বেরাম অদ্দক ভালা অই যাগই ফান। হয় দে সমস্ত মানুষ যেদুগ্গুন আঁর দরবারত আপ ডাউন গরের, ইতারাল্লাই এক অডুক বডুক, জিগর মুরাদাবাদি যুদি আঁর দরবারত আইস্তো চায়, ইবারে আঁই স্পেশাল ভাবে আঁর হানাকা যিয়ান হাস মেহমানখানা আছে, এডে বইয়েরে আঁই ইবার রুহানি চিকিৎসা গইজ্জুম বুলি হইয়্যে। তাড়াতাড়ি আজিজুল হাসান মজজুব রহিমাহুল্লাহ এরে হয় দে, জিগর মুরাদাবাদি, তুঁই সরকারি মানুষ দে ফাল্লার, দেশর উগ্গা নামি দামি মানুষ দে, আঁর হুজুরে যে হনো কেউরে হনো জাগা ন দে, তোঁয়ার নাম উননর সাথে সাথে হুজুরে হইয়্যে দে তুঁই যাইলে হাস ভাবে বলে তোঁয়ার স্পেশাল ভাবে চিকিৎসা গরিবো। আর জিগর মুরাদাবাদি রহিমাহুল্লাহ দের ন গরে, হয় দে দুর যাইলে গই ভালা অর। জিগর মুরাদাবাদি রহিমাহুল্লাহ তাড়াতাড়ি মুসলমান আজিজুল হাসান মজজুব রহিমাহুল্লাহ নোয়ারে যাতে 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 অনর থানবীর দরবার ফইজ্জন্ত যনর ফরে এদ্দুরুন মাইজ্জে হুজুরে হবর হইয়্যে, হাদেমদ্দি অনর হানাকার দরজা খুলি দিয়্যে। থানবী রহমতুল্লাহ আলাইহি সমস্ত মানুষ বেক্কুনরে হয় দে তোঁয়ারা অপেক্ষা গরো, আঁর হাঁছে উগ্গা এমার্জেন্সি রুগী আইস্যে, ইবার লয় এক্কানা হতা হইয়া। থানবী রহমতুল্লাহ আলাইহি হানাকাত্তুন বাইর অইয়েরে মুসলমান জিগর মুরাদাবাদির লয় সাক্ষাৎ গরিবাল্লাই যেঁত্তে হানাকা আসল্লানত আইস্যে, আইয়নর সাথে সাথে এডে আজিজুল হাসান আছে, জিগর মুরাদাবাদি আছে, আশরাফ আলী থানবী রহমতুল্লাহ আলাইহিরে দেহনর সাথে সাথে তারা যেঁত্তে উডিয়েরে হুজুরর লয় হাত মিলাই সালাম দি, সালাম দিয়নর সাথে সাথে দেখেদ্দে জিগর মুরাদাবাদি আল্লাহু আকবার গরি আওয়াজ দিয়েরে বেঁহুশ অইয়েরে ফরি গেল। আল্লাহু আকবার গরি আওয়াজ দিয়েরে বেঁহুশ অই ফরি গেল। এহন আজিজুল হাসান মজজুব রহিমাহুল্লাহ তো ডরে ধরি গেইয়্যে। ইবা উগ্গা সরকারি মানুষ, আঁই কিল্লা আনিলাম, ইবারে উঁশ গইত্তাম চাইদ্দে উঁশ ন অর, এদ্দুরুন মারা যাইলে তো আঁই তো সরকারি কেস হাইয়ুম, সরকারবাদী মামলা হাইয়ুম, আঁই কি ফইল্লাম, কিল্লা আনিলাম। ইবার গা ইবা কেঁচাকেঁচি গরের, থানবী রহমতুল্লাহ আলাইহির রুহানি তাওয়াজ্জু দিয়ে ইবারে। কিছুক্ষণ ফরে, বউত হতক্ষণ ফরদি, জিগর মুরাদাবাদিরে মুসলমান হুঁশ গরনর ফরে, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি বই রইয়্যি। আজিজুল হাসানে ফুছর লদ্দে, ও জিগর মুরাদাবাদী, হাজার হাজার মানুষ অল আপ ডাউন গরের, হুজুরর লই মোলাকাত গরের, হনো মানুষ হুজুররে দেখিয়েরে তইন ডইলে ডাং মারিয়েরে বেঁওশ অইয়েরে ফরি ন যায়। তুঁই হঠাৎ মাইজ্জে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির চেহারা দেহনর সাথে সাথে ডাং মারি ফরি কা গেলা? এন টাইমর মাইজ্জে জিগর মুরাদাবাদী রহিমাহুল্লাহ হয় দে, ও আজিজুল হাসান, আঁই সমস্ত ভারতর জমিনত এন হনো জাগা নাই ন যাইদি, এত জাগাত গেলম, এত জনর লই উডুক বৈঠক গইল্লম, কিন্তু আঁরার দেশর মাইজ্জে এত বড় আল্লাহর অলি আছে দে আঁই তো ন জানি। আঁই হয় দে হঠাৎ মাইজ্জে থানভী রহমতুল্লাহ আলাইহির চেহারা দেহি বেঁওশ অই যনর হারন অইয়ে দে, হয় দে যে সমত মাইজ্জে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হাত্তান বেড়ে ধরিয়েরে যেঁত্তে আঁই সালাম দিলম, সালাম দিয়েরে যেঁত্তে তার চেহারার মিক্কে চাইলম, তার চেহারার মিক্কে চঅনর সাথে সাথে দেখিদ্দি, তার চেহারার ভিতরদি খোদার আরশ ফইজ্জন্ত দেহা যায়। ইবার চেহারার ভিতরদি খোদার আরশ ফইজ্জন্ত দেখি, এন্ডইল্যা ব্যক্তি দে আঁরার ভারতর জমিনর মাইজ্জে আছে, আঁই আগে ন জাইনতাম। ঠিক আছে, ফুছ অনর ফর হুজুর, আঁই বউত হষ্ট গরি আইস্যি, আঁই অনত্তুন এক্কানা দোয়া চাইর, হয়েক্কান দোয়া। কি দোয়া? হয় দে এক লম্বরত আঁই তো উগ্গা শরাবি মানুষ, আঁর লাই দোয়া গরিবেন দে শরাব ফানা ছাড়ি দিতারি ফান। দ্বিতীয় লম্বর, আজিজুল হাসান মজজুব যেন অনর দরবারত থাকতে থাকতে পয়গম্বরী লেবাস পোশাক নবীর সুন্নতর ভিতর ঢুইক্যি, আঁর লাই দোয়া গরিবে দে অল্প দিনর মাইজ্জে আঁর হালত আঁই ফরিবর্তন গরি, আঁই আজিজুল হাসানর ডইল্যা বেশ লইতারি ফান। 3 নম্বরর মাইজ্জে দোয়া গরিবেন, সশরীরে মক্কা মদিনা যাইয়েরে আঁই হজ গরি আইতারি ফান। 4 নম্বরত দোয়া গরিবেন, ফজরর নমাজর ফরে কোরআন তেলাওয়াত গইত্তে গইত্তে এই অক্তর মাইজ্জে আঁর শেষ নিঃশ্বাস ত্যাগ গরিতারি ফান। থানভী রহমতুল্লাহ আলাইহি মুসলমান চাইরুয়ান দোয়া গইজ্জে, তারা আমিন হঅনর ফরে যার যার গাইতে তে আই গেইয়্যে। জিগর মুরাদাবাদী বাড়িত আইনর সাথে সাথে এক্কান মারাত্মক রোগ অই গেইয়্যে। শরাব ফানা ছাড়ি দিয়্যে, বড় রোগ অইয়্যে। এহন ইবা তো উগ্গা সরকারি কবি, ইবাত্তে রোগ অইয়্যে বুলি নিয়ে বড় বড় সরকারি হাসপাতালত নিয়েরে চিকিৎসা গরের। ডাক্তর অলে যে দেখে তে হদ্দে, হয় দে কি তুঁই শরাব ফানা ছাড়ি দিয়্যো না? হয় দে তুঁই শরাব ফানা ছাইজ্জো বালা, এত বড় এক্কান নিশা জিনিস তুঁয়াত্তে আদত আছিল, হঠাৎ মাইজ্জে ন ছাড়ন আছিল, আস্তে আস্তে ছাইত্তে দেরি। কিয়া? হয় দে হঠাৎ ছাড়নে তুঁয়ার রোগ বাড়ি গেইয়্যে। হঠাৎ বলে জিগর মুরাদাবাদীত্তে এক্কান ইমানর জজবায় সিটত বই ডাক্তর অলরে হদ্দে, ডাক্তর অল, ভারতর জমিনর ডাক্তর অল, ঠিক আছে, আঁই আবার শরাব হা ধইজ্জুম, কিন্তু শরাব হাইয়েরে আঁই হদিন বাইচ্চুম হঅন ফরিবো। আচ্ছা, ডাক্তর অলে জীবনত হইতারিবো না হন হদিন বাড়িবো, হন মরিবো। আর শরাব ন হাইলে হদিন থাইক্কুম, শরাব হাইলে হদিন বাইচ্চুম হঅন ফরিবো। ডাক্তর অলে হদ্দে হায়াত মউত ইন তারা জাইনতাম নয়। এদ্দুরুর মাইজ্জে জিগর মুরাদাবাদী রহিমাহুল্লাহ হদ্দে, ও ডাক্তর অল, আঁত্তে শরাব হাইয়েরে এক সমস্ত হয়েক 10 বছর, 20 বছর বাঁচনর এন্ডইলে হায়াতর হনো দাম নাই। শরাব ন হাইয়েরে 1 সেকেন্ড বাঁচি থাইলেও আঁর জীবন ইয়ান ধইন্য। আঁত্তে তুঁয়ারাত্তুন হনো ধরনর চিকিৎসা গরন ফইত্তো নয়। এই জিগর মুরাদাবাদী রহিমাহুল্লাহ হাসপাতালত্তুন মুসলমান আইয়েরে ঘরত বই বই বলে, যেঁত্তে ফুঁয়াইত্তে উডি, ও মুসলমান, জিরো বল লাগাই দি, হনো কেয়াই ন জানে ফান, দুই রহাত, চাইর রহাত তাহাজ্জুদর নমাজ ফরি জায়নমাজত বই বই বলে যেঁত্তে ডাক মারে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম. من نسل ومی‌رسد در تیغ غم، خلق را از فیض خان تھانوی. অটোমেটিক জিকিরর দ্বারায় বেরাম ভালা অই গেইয়্যে। এদ্দুরুর মাইজ্জে নবীর সুন্নত তরিকে তো চলের দে চলের, হনোদিন বলে আনা ধরি ন চায়। মক্কা মদিনা যাইয়েরে হজ গরি আয়। আরেকদিন জিগর মুরাদাবাদি বলে যেত্তে আনা চার, আনা চাইয়েরে নিজর চেহারা নিজে যেত্তে দেইক্যে, আগর হালত ফরিবর্তন অই গেইয়ে। শরাবর নিশার দ্বারায় যিয়ান অনর চেহারার মাইজ্যে এক্কান অনর গন্ধ আছিল, বদনজর আছিল, ইয়ান ফরিষ্কার অই চেহারাত্তুন নূর বাইর অয়। জিগর মুরাদাবাদি নিজর আনা দেখিয়েরে মুসলমান মাথার মাইজ্যে যেত্তে টুপি দেইক্যে, মাথাত যেত্তে ফঁড়ি দেইক্যে, গালত যেত্তে দাড়ি দেইক্যে, জুব্বা যেত্তে দেইক্যে, নিজর ফোশাক নিজে দেহনর ফরে হঠাৎ বলে আনা ইয়ান এক মিক্কে মেলা দিয়েরে জিগর মুরাদাবাদি ফঅলর মতো ভারতর জবিনর মাইজ্যে মুসলমান ফার্সি শের ফরি ফরিয়েরে দুঁরের। যেত্তে মুসলমান ভারতর জবিনর মাইজ্যে বা অনর ফার্সি শের ফরি ফরিয়েরে দুঁরের, ভারতর হিন্দু অল, বিভিন্ন মানুষ অলে দেখিয়েরে হয় দে, ইবা আঁরার দেশর কবি নয় না, ইবার মাথা হঁত্তে হারাফ অই গেইয়ে হইতে ন ফারি। এমন ভাবে দুঁরোদুঁরি গরের, দেখেদ্দে জিগর মুরাদাবাদি এন ভাবে কিছু কবিতা ফরেদ্দে, ইবার ফিছি ফিছি দুঁরতে দুঁরতে 1 ঘন্টার ভিতর 10,000 হিন্দু বলে কলমা ফরি মুসলমান অই গেইয়ে, সুবহানাল্লাহ। ইয়ার ফরে মুসলমান জীবন হাডাতে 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 যেদিন অনর জিগর মুরাদাবাদি রহিমাহুল্লাহ নিঃশ্বাস শেষ অইবার টাইম অইয়ে, ফজরর নমাজ ফরি নিজর রুমত বই আল্লাহর কোরআন তেলাওয়াত গরের, ঘরর দরজা বন্ধ। কিছুক্ষণ তেলাওয়াত গরনর ফরে এডের ভিতর মুসলমান আশেফাশে যারা মানুষ অল আছে, ইতারা খিয়াল ন গরে, কোরআন বন্ধ গরি জট ফারিয়েরে বইয়েরে মুসলমান ডঁর ডঁর গরি বলে জিকির গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিছুক্ষণ ফরে যেত্তে মুসলমান রুমত্তুন আর হনো আওয়াজ বাইর ন অর, হঠাৎ মাইজ্যে কিছু মানুষ দরজা খুলিয়েরে দেখেদ্দে, অনর জিগর মুরাদাবাদি বিছান যিয়ানর মাইজ্যে শুইয়ে, এই বিছানর মাইজ্যে এন্তেকাল অইয়ে, তার চেহারাত্তুন মুসলমান নূরর আলো বাইর অর। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, আঁরার মুরুব্বি অলর জীবনী, আঁরার মুরুব্বি অল ন থাকিলো, ইতারার জীবন যাপন মুসলমান, কেনে আল্লামা শফি সাব অইল, কেনে মৌলানা ইসহাক সাব বনিল, কেনে মৌলানা মুসা সাব বনিল, ইবার ভিতর কি আছে? আঁর ডইল্যা অনর ডইল্যা মানুষ নয় না, কিন্তু হামিশে ইমানর উঅর অটল থাকনর দ্বারায়, নবীর সুন্নতর উঅর মুসলমান অটল থাকনর দ্বারায় আল্লাহ তাআলায় নেতে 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 সমস্ত বেয়াক্কুনর উঅরদি তারার মর্তবা আল্লাহ তাআলায় বাড়াই দিয়ে। نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. অলিউল্লাহ অনর দেখতে লাড্ডে দুনিয়াত্তুন গেইয়ে গই, ইতারা এডেও জিন্দে। কেন জিন্দে? আঁরার মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি যেদিন ফটিয়ার মুফতি হুজুর এন্তেকাল অইয়ে, মইশখালী বলে হন জাগাত দাওয়াতত আছিল। হুজুরত্তি সইজদার ফরি শুরু অইয়ে, হয়দে ফইট্টে মজত উঁই লাইগ্যি ফাল্লার, উঁই লাইগ্যি ফাল্লার, এত্তে মোবাইলর যুগ নাই, টেলিফোনর যুগ নাই, কিছুর যুগ নাই। শেষমেশ আইবার হনো রাস্তা নাই। দেখেদ্দে অয় হুজুর এন্তেকাল অইয়ে। মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি আইয়েরে দেখেদ্দে হুজুরর জানাজা ফরি দফন গরি ফেলাইয়ে, জানাজা ন ফাই। আফসোস গরনর হতা নয় না? যেই ব্যক্তিও আঁরে ছাড়া হনোদিন হনো জাগাত সফর ন গরে, এক্কান খোয়াইদ্দে গালত ন লয়, আঁই মেহেরুজ্জামানরে এত মহব্বত গরিল, আজিয়া শেষমেশ মহব্বতর ফরিণাম ইয়ান ন ফাইলাম দে, আঁর তকদির হারাফ না, আঁই হুজুরর জানাজা ফরিত্ত ন ফাইল্লাম। এন টাইমর মাঝে মুসলমান ফটিয়া মাদ্রাসার ভিতর ঢুকিয়েরে মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি উজু হালাম বানাই, এন ভাবে ডেম্মে ডেম্মে চকুর ফানি ফেলার, দিলরে হনো শান্তি দিন ন ফারের। হুজুর, অনে আঁরে এত মহব্বত গইত্তে, আঁই অনর জানাজা কা ন ফাইলাম, নিজরে নিজে মুসলমান সান্ত্বনা দিন ন ফারে। উজু হালাম বানাই, হঠাৎ বলে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির কবরস্থানত যেঁত্তে গেইয়্যি, যনর ফরে মুখদি দিয়েরে হনো সুরা কেরাত দোয়া দৌলত কিচ্ছু ন আইয়্যের, শুধু লাডির উঅর ভর দি মুফতি হুজুর রহমতুল্লাহ রহমতুল্লাহ আলাইহির কবরত থিয়াই থিয়াই চকুর ফানি ফেলার। হঠাৎ মাঝে মাওলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি বলে আর জজবা রাখি ন ফারের, কবরর ফারত থাইয়েরে হয় দে, ও ফটিয়ার মুফতি সাব হুজুর, অনে আঁরে এত মহব্বত গইত্তে, অনে আঁরে এত দেইত্তে, আজিয়া আঁই অনর জানাজা কিল্লাই ন ফরি ন ফারি, যতক্ষণ ফইজ্জন্ত কবরত্তুন আওয়াজ ন আইবো, এতক্ষণ ফইজ্জন্ত আঁই তোঁয়ার কবরস্থান ছাড়িয়েরে যাইতাম নয়। হঠাৎ মুসলমান মুফতি সাব রহমতুল্লাহ আলাইহির কবরত্তুন বলে গুরা গুরা আওয়াজ আইদ্দে, ও রাঙ্গুনিয়ার মেহেরুজ্জামান, তুঁই আঁর প্রিয় অনর জানাজা কিল্লে ন ফঅ হইত ন ফারো না? যুদি তুঁই আইয়েরে আঁরে কফন বেড়াইয়ে আঁর লাশ যুদি ফটিয়া মাদ্রাসাত দেইত্তে দে অয়, আঁর হাডর উয়ারে তোঁয়াত্তু কবরত যন গই ফইত্তো। نباشد موت هر کس انبیا را، نه هر یک اولیا و اصفیا را. এ হতাল্লাই মুসলমান ভাই বন্ধু অল, জীবন ফরিবর্তন গরো, ওয়াজ কালামত বই জীবন ফরিবর্তন গরো, মুরুব্বি অলর ইতিহাস চাই চাইয়েরে জীবন ফরিবর্তন গরো, হুজুর অলর জীবনী চাই চাই জীবন ফরিবর্তন গরো। জীবন ফরিবর্তন গরিবাল্লাই আল্লাহ তাআলায় বন্দাল্লাই হাজার ডইলে রাস্তা ন রাখে না। আল্লাহ তাআলা ফরমাদ্দে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. মুরুব্বি অলর ইতিহাস, মুরুব্বি অলর জীবনী সব সময় চাইবে, ইতারার হতাইন স্মরণ গরিবে, قصص الأولين مواعظ الآخرين. আঁরার মুরুব্বি অলর ইতিহাস, আঁরার মুরুব্বি অলর জীবনী বর্তমান যুগত আলেম ওলামা বেয়াক্কুনল্লাই ওয়াজ। এ হতাল্লাই বউত হষ্ট গরি মাঝে আজি মাহফিল্লানর আয়োজন গইজ্জি। আর উগ্গা বক্তা আছে মগরিবর আগে। হুজুররে লইয়া আইলে ভালা অর। অনরা যারা জিয়ত আছন, জোয়ান বুড়ো বেয়াক্কুনর হাঁছে আরজ গইজ্জুম। ফায়দা অইবো ইনশাআল্লাহ, ফায়দাত্তুন হালি নাই। কিছু না কিছু ফায়দা অইবো, এক্কানা অইলেও ফায়দা অইবো। আঁরার মুরুব্বি অলর জীবনী হতে হতে বউত আল্লার বন্দা অলর আফসুস গরানি অইয়ে। হুজুরর ঠাঁই দেক্কি, হুজুরর ফোঁয়ারে হানা খাইলাম, হুজুরর ফোঁয়ারে হান বিলাইলাম। আজি এত বড় ব্যক্তি, এত বড় হাস্তি, আঁরারে এতিম বানাই কবরস্থানত শুরু অইয়্যে। ইতারারে যেভাবে আল্লাহ তাআলা ইজ্জত সম্মান মর্তবা আল্লায় বাড়াই দিয়্যে, আঁরারও ইতারার রাস্তা এখতিয়ার গইল্লে, ইতারা যেভাবে চলাফিরা গইজ্জে, এইভাবে যুদি আঁরা চলাফিরা গরি দে অয়, আল্লাহ তাআলা আঁরার সম্মান বাড়াই ন ফারে? বুজুর্গ অইবাল্লাই, অলি অইবাল্লাই, বড় আলেম, মুফতি, মুহাদ্দিস অন ন ফরে। অন অইতে মউত ফইজ্জন্ত হনো উগ্গা মানুষ যুদি রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, ব্যবসায়ী জীবন, হানা ফিনে, উডুক বৈডুক, চলাফিরে, লেবাস পোশাক, হতাবার্তা, নমাজ কালাম, সমস্ত হাজকর্ম বেয়াক্কিন খেয়াল গরন ফরিবো দে, এই হাম্মান গরিদ্দি শরীয়ত মতো অর না ন অর, আল্লাহ আল্লার রসুল খুশি অর না ন অর। আল্লাহ আল্লার রসুল যুদি খুশি অর দে অয়, এ হাজর দ্বারায় আল্লায় তোঁয়ারে দুনিয়াত সম্মান বাড়াই দিবো, আল্লাহ তাআলা আখেরাতর মাঝে সম্মান বাড়াই দিবো। যত ইক্কে যাইবা, তত অনর কি প্রমোশন বাড়াত থাইবো। এ হতাল্লাই মাহফিলুল্লাই দোয়া গরিবেন। বউত আল্লার বন্দা অলে টিঁয়া ফুইসা দি শরিক অইয়্যে। আরো বউত বড় বড় আলেম ওলামা অল, মুরুব্বি অলরে দাওয়াত দিয়্যে। টাইম মতো হুজুর তারা আইয়েরে মাহফিলর মাঝে হাজের হন, বেয়াক্কুনে দোয়া গরিবেন। যেদুগ্গুন মুরুব্বি অল বইস্যুন, নমাজর ফর আইবার সমত দোয়ানে দানে ফোয়াছা বই থাইলে একজনে একজনরে দাওয়াত দিয়েরে লই আইস্যুন। অনে আইয়েরে যে সোয়াব ফাইতা লাইগ্গুন বইয়েরে, অনর ফোঁয়ারে চা হাইয়েরে আর উগ্গা মানুষরে আনিয়েরে যুদি বোয়াই দিয়ো দে অয়, বুঝিবেন দে ডবল নেকির অনর ভাগী অইয়্যুন। ডবল সোয়াব অনে ফাইবেন। এ হতাল্লাই আল্লাহ তাআলা মাহফিল কবুল গরক। যেদুগ্গুন মুরুব্বি অলল্লাই বুলিয়েরে মাহফিলর আয়োজন গইজ্জি, আল্লাহ তাআলা বেয়াক্কুনরে জান্নাতুল ফেরদৌস দান গরক। এই তান আঁরার যেদুগ্গুন টিঁয়া ফুইসা হরচ গরি মেহনত গইজ্জি, আল্লাহ তাআলা সব সময় তারার লয় আঁরা সহযোগিতা গরি এই মাহফিল ইয়ান প্রত্যেক বছর আল্লাহ তাআলা জারি রাখে মান। ইয়ত এক্কান সম্মেলন অর, আজি এক্কান নতুন অর। যত জাগাত বই আঁরা হতাবার্তা হইর, যত জাগাত বই আঁরা হতাবার্তা ফুনির, আঁরা কিয়ামতর দিন বলে মেডিন আল্লার দরবারত সাক্ষী দিবো। ইয়ান অইলদে আঁরাল্লা বড় নিয়ামত। ইন হতিন শাসক জাগা। খেত গইল্লি খেত অইবো, রুয়া রুইলি রুয়া অইবো, যিয়ান অইবো। এই জাগা ইয়ানে কিয়ামতর দিন সাক্ষী দিবো দে, আঁই অনে বাজি যাইলি, ইয়াল্লা অনর বন্দা ইবে চাঁর দোয়ানর সময় ন হাডাই, ঘর দুয়ারত বই ন থাই, আঁই জবিনত বই আর অনর কোরআন হাদিসর হতাবার্তা হুইন্নি দে নয় না? জাগায় সাক্ষী দিবো, জাগার সাক্ষীর উসিলায় বলে আল্লাহ তাআলা বন্দা ইবারে কিয়ামতর ময়দানর মইধ্যে আল্লাহ তাআলা নেজাত দি দিবো। সুবহানাল্লাহ। উসিলা বাদে হনো উফায় নাই। প্রত্যেক জনত্তে এক এক জনত্তে এক এক ডইল উসিলা লাইবো। আল্লাহ তাআলা মাহফিল কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. اللهم صل على سيدنا ونبينا وشفيعنا ومولانا محمد وعلى آله وأصحابه وبارك وسلم. বেয়াক্কুন বইয়ো, দিনর ফেরেস্তা যনর টাইম, রাইতর ফেরেস্তা আইনর টাইম। বউত মুআজ্জাজ মেহমান অল দঅত দিয়ে, ইতারা কিছু কিছু হতাবার্তা হইবো। আল্লাহ তাআলা কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. বউত বড় একটা শুকর আদায় গরনর হতা। জাগায় জাগায় যুদি নজর গরি চন, আঁরার রাঙ্গুনিয়ার মাইজ্জে বউত আল্লার অলি অক্কল দুনিয়াত্তুন বিদায় লই গেইয়ে। ইন আঁরাল্লাই বুলি বড় গৌরবর হতা, খুশির হতা, শুকর আদায় গরনর হতা। আল্লামা শাহ আহমদ শফি সাব রহমতুল্লাহ আলাইহির স্মরণ সভা, ইবা অইয়ে দে ভারতর হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির খলিফা। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি ইবা এন উগ্গা ব্যক্তি আছিল, মদিনা শরীফর মাইজ্জে রওজায়ে পাকর সামনে 13 বছর হাদিস ফরাইয়ে। এক্কান ঘটনা আছে দে, ভারতর উগ্গা মানুষ, স্বাভাবিক মানুষ, ইবা দিলে চাদ্দে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিত্তুন বায়াত অইবাল্লাই। গেরাইম্যা মানুষ, মহব্বত লার, একিন লাগের হুজুরত্তুন বায়াত অইবাল্লাই। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির দরবারত গেইয়ে, যাতে যাতে হুজুরর হানাকার দরজা বন্ধ অই গেইয়ে। উগ্গা টাইম আছে, নিয়ম আছে। থানভী রহমতুল্লাহ আলাইহির হানাকার এক্কান নিয়ম আছিল দে, হনো মানুষ যাইবো, তিন্ন চাইরগো প্রশ্ন গরিবো, প্রশ্নর উত্তর দিত ফাইল্লে ইবারে বায়াত গরাইবো। কিন্তু এন টাইমর মাইজ্জে মানুষ গেইয়ে বায়াত অইবাল্লাই, শেষমেশ হানাকার দরজা যেত্তে বন্ধ অই গেইয়ে, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিত্তুন বায়াত অই ন ফারে। হয়েকজনে ফরামর্শ দিল দে, হয় হুজুরত্তুন যেত্তে বায়াত অই ন ফারো, আর উগ্গা বড় বুজুর্গ আছে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, ইবার হাঁছে যাইলে ভালা অয়। এই মানুষ ইবা হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির দরবারত যনর ফরে যেত্তে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির সামনে মানুষ ইবা বইস্যে, বইনর ফরে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহিত্তে এলহাম অই গেইয়ে। ইবা চেহারান দেহনর ফরে ফুছার লদ্দে, "উয়া তুঁই কিল্লাই আইস্যো দে?" হয় দে, "হুজুর, আঁত্তে মহব্বত লাগের, আঁই অনত্তুন বায়াত অইতাম আইস্যি দে।" হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি জোয়াব দেদ্দে, হয় দে, "উয়া তুঁই আঁত্তুন বায়াত ন অই, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির দরবারত যাইলে ভালা অইবো।" আইচ্ছা, হন হডে, ইবা তো থানভীর দরবারত গেইয়ে, ইবারে হনে হবর হইল? শেষমেশ মানুষ ইবা অস্বীকার ন গরে, হয় দে হুজুর, আঁই হুজুরর দরবারত গেইলম, কিন্তু টাইমে কভার ন গরে, হানাকার দরজা বন্ধ অই গেইয়ে, আর ফরে আঁই অনর দরবারত আইস্যি দে বায়াত অইবাল্লাই। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হয় দে, হুজুরর হানাকা যেত্তে বন্ধ অই গেইয়ে, আঁই হুদ নিজে যাইয়েরে তুঁয়ারে যুদি হুজুরত্তুন বায়াত গরাই দি, তুঁই যাইত ফারিবা নি, ইয়ান হঅ আগে। সাথে সাথে মানুষ ইবা খুশি অই গেইয়ে। হয় দে হুজুর, এন অইলে তো আরো নূরুন আলা নূর। থানভীর দরবার ইন যেন তেন দরবার নয়। من نسلها می‌رسد در تیغ غم، خلق را از فیض خانه تھانوی۔ শেষমেশ মানুষ ইবার দিলর আশা ফুরন গরিবাল্লাই হত বড় উগ্গা আল্লার অলি হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি। ইবার দিলর চাহিদা আছিল দে থানবী রহমতুল্লাহ আলাইহির দরবারত যাই বায়াত অন। এডে সুযোগ ন ফাই হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির দরবারত গেইয়্যে। হুজুরে নিজে আইস্যে দে আবার থানবী রহমতুল্লাহ আলাইহির দরবারত মানুষ ইবারে বায়াত গরাইবার লাই। এহন আস্তে আস্তে রাইত বেশি অই গেইয়্যে, সমস্ত হানাকার মানুষজন বেক্কুন ঘুম। এদ্দুরর মাইজ্যে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি আইয়েরে যেত্তে হানাকার দরজা বন্ধ দেইক্যে, সাইডদি আরেক্কান এবাদতখানা আছিল, এবাদতখানা ইয়ান খোলা আছিল। মানুষ ইবারে হঅদে, অপেক্ষা গরো, হুজুরে তাহাজ্জুদর নামাজ ফরিবার লাই উডিবো। ফজরর নামাজর ফরে হুজুরত্তুন বায়াত গরাই দিয়ুম। ইতারা দুনুজন শীতকাইল্যা রাইত, হনো ধরনর হনো আরামর পোশাক নাই, কেতাহানি নাই। যেত্তে হানাকান মাইজ্যে আরাম গরিবার লাই হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি আর মানুষ ইবা ঢুইক্যে, ঢুকনর সাথে সাথে ইতারা হেলান দিয়েরে এডে দেবালর লয় হেলান দি বই রইয়্যে। এদ্দুরর মাইজ্যে থানবী রহমতুল্লাহ আলাইহি স্বপ্নত দেখের আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে। আঁরার নবী স্বপ্নত দেহার দে, ও থানবী, তোঁয়ার দরবারর মাইজ্যে আঁর এন উগ্গুয়া আশেক আইস্যে। ইবা শীতে হষ্ট ফার, অমুক জাগাত আছে, ইবারে শীতে হষ্ট দিয়েরে তুঁই আরামর বিছানত ঘুম যাইতাই গই দে না। সাথে সাথে থানবী রহমতুল্লাহ আলাইহি ঘুমত্তুন উডি থরথর থরথর হাঁফের, এডে হন আইল? নবীর আশেক। শুধু গঞ্জি গাত উগ্গুয়া ফায়জামা ফিঁদে, শীতকাইল্যা রাইত। চাইরো মিক্কা তোয়াত আছে। হনো মিক্কা খোঁজ খবর ন ফার, হন আল্লাহর নবীর আশেক আইল থানবীর দরবারত। যাতে যাতে ওই যিয়ান অনর এক্কান এবাদতখানার মাইজ্যে তারা আরাম গরিবার লাই ঢুইক্যে, ইউন মাইজ্যে যাইয়েরে দেখের দে এবাদতখানা ইয়ানর ভিতরদি আর হুক মারা। আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি বুইজ্যে নিশ্চয় এর ভিতর আছে ইতারা। তে ইউন মাইজ্যে থানবী রহমতুল্লাহ আলাইহি যাইয়েরে ডাক দের। ডাক দের দে আঁসা, কিন্তু ভিতরে ইতারা চেতন আছে, কেউ ন মাতের। যেত্তে ন মাতের, কিছুক্ষণ ফরে থানবী রহমতুল্লাহ আলাইহি বাআত্তুন আওয়াজ দের দে, ও আল্লাহর বান্দা, হন নবীর আশেক এডে আইস্যুন আঁর দরবারত, আঁত্তে লাগের দে এডে এবাদতখানার ভিতর আছন। আঁরে দরজান খুলি দিলি দঅ, দরজা খুলি যুদি ন দঅ দে অয়, তইলে ফজরর নমাজর আজান দিয়নর উঁয়ারে উঁয়ারে এই দরজার মাইজ্যে আঁরে জিন্দা ফাইতো ন, মৃত্যু ফাইবে। সাথে সাথে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি উডি দরজা খুলি দিয়ে। দরজা খুলি দিয়ানর সাথে সাথে থানবী রহমতুল্লাহ আলাইহির দিলর মাইজ্যে কম্পন শুরু অই গেইয়্যে। হুজুর, অনে আঁর দরবারত আইস্যুন, আইয়েরে অনে আঁরে এক্কানা ন ডাকিলেন কা? হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হঅদে, উবা, তোঁয়াত্তে তো নিয়ম কানুন আছে। এডে দরজার মাইজ্যে লেখা আছে, এতন অইতে এতন টাইম ফইজ্জন্ত অনর লয় সাক্ষাৎ গরনর সময়। তে আশরাফ আলী রহমতুল্লাহ আলাইহি হঅদে, হুজুর, দুনিয়ার সমস্ত মানুষ বেক্কুনর লাই নিয়ম কানুন ইয়ান থাইলেও অনর লাই কিয়ান অইত ফারে না? হয় যে আঁর লাই তো সব সময় দরজা ইয়ান খোলা, ইয়ান এডে লেখা আছে না? এদ্দুরর মাইজ্যে আইয়েরে দুনুজন বই আলাপ সালাপ গরি ফজরর নমাজ ফরিবার লাই যেত্তে গেইয়্যে, থানবী রহমতুল্লাহ আলাইহি মসজিদত ঢুকের দে, এদ্দুরর মাইজ্যে ঠেঙর জুতা খুইল্লিয়ের হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি জুতা ইন লই মসজিদর ভিতর বাক্স আছে দে, বাক্সত রাইক্যে। হতা খুব খেয়াল গরিবেন। এই থানবী রহমতুল্লাহ আলাইহির জুতা ইন হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি ধইজ্যে দে, হুজুরে ফিছুদি খেয়াল গইজ্যে। শেষমেশ ফজরর নমাজ শেষ গরি, এশরাকর নমাজ ফরিয়েরে যেত্তে হুজুর হানাকাত আইয়্যে, এদ্দুরর মাইজ্যে হুসাইন আহমদ মদনী আর এবে তার উঁয়ারে মানুষ যিবা গেইয়্যে ইবা ফিছুদি আছে, দেখের দে আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি জুতা ইন বাক্সত্তুন লই, ইন আর ঠেঙত ন দে, বুঁর তলে লইয়েরে রুমত আই গেইয়্যে। এন অবস্থার মাইজ্যে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হানাকান মাইজ্যে আইয়নর ফরে ফুছর লর, হুজুর, বেয়াফার কি? মানুষে জুতা ঠেঙত দে দে না হইত ফারি। অনর জুতা ইন বুঁর তলে লইয়েরে আনি আলমারির ভিতর কিল্লা ঢুকাই রাইক্যে উডা তো ন ফাই। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হয় দে, ও হুসাইন আহমদ মদনী, সরাসরি আল্লাহর পয়গম্বরর লয় তোঁয়ার লয় সাক্ষাৎ ন অইলো, স্বপ্নর যোগে তোঁয়ার লয় কয়েকবার আমার নবীর হাতর লয় তোঁয়ার লয় মোলাকাত অইয়্যে। যেই হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির হাতর লয়, নবীর হাতর লয় হাত বাইজ্যে, এন্দইল্যে হাত ইনর মাঝে আঁই থানভীর জুতা ইন দে তুঁই হাতত লইয়্যো, এই জুতা ইন আঁই থানভী রহমতুল্লাহ আলাইহি জীবনর মাঝে আর ঠেঙত দিত ফাইজ্যুম না। من نسل و می‌رسد در تیغ غم، خلق را از فیض خان থানভী। শেষমেশ আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির দরবারত গেইয়্যে, নাস্তা গরনর ফরে অলিরে অলি চিনে, একজনত্তুন একজন বড় হম নয়। ফুছর লর কিল্লা আইস্যন। হুজুর, এই মানুষ বড় আশা গরি আইস্যি অনর দরবারত। আইন কানুন ঠিক ন থাকনর হারনে মানুষ ইবা বাইত আইবার সুযোগ ন ফাই গেইয়ে গই। হয় দে হুজুর, অনত্তে এদ্দুর হষ্ট গরিয়েরে আইয়ন ফরের না। আঁরে এক্কে আইজ্জে হবর দিলে তো আঁই মানুষ ইবারে গরহন গরি লইতাম। শেষমেশ থানভী রহমতুল্লাহ আলাইহি মানুষ ইবারে বাইত গরাই, হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির উছিলে বাইত গরানর ফরে ইবা জগৎ বাঁচক আল্লাহর অলি তৈরি। এই হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির খলিফা অইয়্যে দে আল্লামা শাহ আহমদ শফি সাব রহমতুল্লাহ আলাইহি। ইন একজনর হাতর লয় হাত ইন এন দামি হাত, হাত বাঁধনর সাথে সাথে আল্লাহ তাআলা ইতারার দাম বাড়াতে বাড়াতে সমস্ত জগতর দুনিয়াত যেন সম্মানী আল্লাহর অলি অল, আখেরাতত সম্মানী। হারন কোরআন সুন্নর বিরোধী ন চলে। আঁরা জীবন টিয়া দেক্কি দে আল্লামা আহমদ শফি সাব রহমতুল্লাহ আলাইহি। হুজুরে এন ভাবে জীবন যাপন গইজ্যে দে, ফুরো হায়াত এক হতাত জীবন হাডাইয়্যে। ফুরো হায়াত শিরিক বেদাতর মোকাবেলা গরি গরি জীবন হাডাইয়্যে। ইয়ান অইয়্যে দে আল্লাহর অলি অলর ফরিচয়। ফুরো হায়াত হনে কি হইবো ন হইবো ইন ন চাই। সব সময় শিরিকর বিরোধী, বেদাতর বিরোধী একবারে আজীবন। আঁরা যেদ্দুর উন্নি যেডে গেইয়্যি, যেডে বয়ানত গেইয়্যি, হুজুরর জীবনটিয়ে এ ফাক্কা ইমানদার আহলুল্লাহ হয় দে হুজুরি। ইতারার সোহবতত যাইলে আল্লাহ তাআলা বন্দার কলবর হালত ফরিবর্তন গরি দে। যেই থানভী রহমতুল্লাহ আলাইহির দরবারত হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি আইস্যে, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির হানাকা ইয়ান আছিল দে বউত বড় এক্কান আল্লাহর রহমতর কেন্দ্রর মতো। ব্রিটিশর দুয়া আল্লাহর বান্দা কলেজর ছাত্র। এতাল্লাই হইদ্দে এই সমস্ত বৈঠকত বইলে আল্লাহর অলি অলর জীবনী আলোচনা গইল্লে আল্লাহ তাআলা ইতারার উসিলা দিয়েরে বন্দার কলবর হালত ফরিবর্তন গরি দে। থানভী রহমতুল্লাহ আলাইহির দরবারত দুয়ো ছাত্র, উগ্গুয়ার নাম অইয়্যে দে জিগর মুরাদাবাদী, আর উগ্গুয়া আজিজুল হাসান রহমতুল্লাহ আলাইহি। ইতারা একবারে ছোড অইতে লইয়ারে ক্লাস 1 অইতে লই যেদ্দুর লেহাফরার ডিগ্রি আছিল, ফত্তে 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 লেহাফরা শেষ গইজ্যে দে ভারতর যিয়ান আলিগড় কলেজ আছে, আলিগড় কলেজত। একবারে শুরু অইতে শেষ ফইয্যন্ত। তো আঁরার দেশর মাঝে দেহা যায় বউত স্কুল কলেজর ফোয়াঅল ফরীক্ষা শেষ অনর ফরে হনো কিয়ারে যুদি তবলিগি ধরিত ফারে, এক চিল্লাত লই যায়গই। আর হদুন ইক্কে ন যায়, ফইসা হরি ঠেলাই অইলেও এক্কান সরকারি চঅরি লইবার লাই বুলি এরে চিন্তা ভাবনা গরে। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির এই খানাকা ইয়ান এন এক্কান খানাকা, উগ্গুয়া আজিজুল হাসান আর উগ্গুয়া জিগর মুরাদাবাদী দুইজন। তো আজিজুল হাসান আছিল দে এক্কানা গরিব মাইনষর ফোয়া। যে হনো এক্কান সরকারি চঅরি গরিবার সমত ইবা যত মেধাবী অইবো অক, তো 2-4-10 লক্ষ টিঁয়া ঘুষ দিয়ন ন ফরে? ঘুষ দিয়ন ফরে, ঘুষ ছাড়া কি ন ফার, চঅরি ন ফার। ইতারা দুনুজন লেহাফরা শেষ গরি চিন্তা গরের দে, হনে হুইক্কা যাইবো। তই জিগর মুরাদাবাদী রহিমাহুল্লাহ ইবা হয় দে এক্কান দরহাস্ত গরি চঅরির লাই। আজিজুল হাসানে হয় দে, ভাই, আঁই চঅরির লাই দরহাস্ত গইল্লেও হনো চঅরি ফাইতাম নয়। কেয়াইত্তুন ধার উদর টিঁয়াও ফাইতাম নয়। ঠিক আছে, তুঁই চঅরির লাই দরহাস্ত গরো, আঁই চিন্তা ভাবনা গরি চাই কি গরিত ফারি। শেষমেশ জিগর মুরাদাবাদী রহিমাহুল্লাহ সরকারি অনর অফিসর মাইজ্জে দরহাস্ত গইজ্জে, এই দরহাস্ত অনুযায়ী ভারতর উগ্গা বড় সরকারি কবি অইয়্যে। আঁরার দেশর যেন জাতীয় কবি, কবি নজরুল, ভারতর জাতীয় কবি অইয়্যে দে জিগর মুরাদাবাদী। সরকারি চঅরি গরের। আজিজুল হাসান মজজুব রহিমাহুল্লাহ চিন্তা গরের দে, আঁই তো হনো সরকারি চঅরি ফাইতাম নয়, ঘুষ দিত ফাইতাম নয়, আঁর ফক্কে হনো কে হইন্য নাই। চাই আঁরার দেশত বলে থানাবুন উগ্গা আল্লার অলি আছে, আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি। আঁই ইবার দরবারত দরহাস্ত গইজ্জুম, কিছুদিন ইবার দরবারর মাইজ্জে খেদমত গরিত থাকিম চাই। আজিজুল হাসান মজজুব রহিমাহুল্লাহ আশরাফ আলী থানবী রহমতুল্লাহ আলাইহির দরবারত দরহাস্ত গইজ্জে, জিগর মুরাদাবাদী সরকারি অফিসর মাইজ্জে দরহাস্ত গইজ্জে। জিগর মুরাদাবাদী ভারতর মাইজ্জে উগ্গা সরকারি কবি অইয়্যে। আজিজুল হাসান মজজুব আশরাফ আলী থানবী রহমতুল্লাহ আলাইহির দরবারত জাগা ফাইয়্যে। এডে থাকতে থাকতে 2-4 বছর ফইজ্জন্ত একজনর লয় একজন দেহা ন অয় আর। আর জিগর মুরাদাবাদীর আদত আছিল দে বলে, হনো রাজা বাদশার শানর মাইজ্জে যুদি হনো কবিতা আবৃত্তি গইত্তো যায়, ইবাত্তে বলে ডেইলি 10 কেজি শরাব খোয়ান ফইত্তো। ডেইলি 10 কেজি শরাব খাইতো। আঁরার এডে এত মদুদি আছে দে, এত ইয়াবা হার দে, এত কিছু হার দে, এক ছড়া খানি খাইলে বউরি যাইয়েরে মা ডাকি ফেলার দে ন? 10 কেজি বাদ দঅ, 10 ছড়া বাদ দঅ। এক ছড়া খানি খাই বাড়ি ঘরে যাইয়েরে আর হুশ ন থায়, হতন ইয়েলর ঢোল, হতন বাঘর ঢোল, হারে কি হঅর হনো হুশ খবর ন থায়। জিগর মুরাদাবাদী ইবা এন উগ্গা কবি আছিল, ডেইলি বলে 10 কেজি শরাব খাই হনো এক্কান অনুষ্ঠানত যাইতো। এন গইত্তে গইত্তে 2-4 বছর যঅনর ফরে আতিক্কে উগ্গা বাদশার বলে এক্কান শানর মাইজ্জে কবিতা আবৃত্তি গইত্তো। উয়ারে মানুষ লইয়েরে বাইর অইয়্যে, উইক্কেত্তুন আরেক মিক্কেত্তুন আইয়ের দে আজিজুল হাসান মজজুব রহিমাহুল্লাহ। সামনে সামনি দেহা অইয়্যে, আজিজুল হাসান মজজুবে জিগর মুরাদাবাদীরে সালাম দি হাত বাড়াই ধইজ্জে। হঅদে, তুঁই অমুক জিগর মুরাদাবাদী ন? হঅদে। ইবা হঅদে, অনে আঁরে কেনে চিনন? এহন জিগর মুরাদাবাদী আজিজুল হাসানরে ন চিনের। কিল্লা? কলেজত জীবন আছিল এক ডইল্যা, ফেন্ট শার্ট, দাড়ি টাড়ি কিচ্ছু ন আছিল। ইয়া যেত্তে থানবী রহমতুল্লাহ আলাইহির দরবারর মাঝে যাইয়েরে জাগা লইয়্যে, এডে থাকতে থাকতে পয়গম্বরর সুন্নতর লয়, শরীয়তর লেবাস পোশাকর লয়, চেহারার মাঝে নূর আই গেইয়্যে, চাপদাড়ি, জুব্বা, মাথাত কুঁয়রি, পকেটর মাঝে মিসওয়াক, হনো বতে চিনিবার আর রাস্তা নাই। আজিজুল হাসান মজজুব রহিমাহুল্লাহ জিগর মুরাদাবাদীরে হয় দে, জিগর, তুঁই আঁরে ন চিনো না? হয় দে, এহনো ফইজ্জন্ত আঁই তো তুঁয়ারে চিনিয়েরে ফরে ন আই, তুঁই আঁরে এক্কানা ফরিচয় দঅ। হয় দে, তুঁই এত বড় উগ্গা জ্ঞানী, ভারতর জবিনর মাঝে সরকারি উগ্গা জাতীয় কবি, হঠাৎ মাঝে তুঁই কেনে আঁর হতা ফরি গেলা? হয় দে, তুঁই হন আঁরে এক্কানা ফরিচয় দঅ না। হয় দে, ও জিগর মুরাদাবাদী, ক্লাস 1 অইতে আলিগড় কলেজর লেহাফরা শেষ গরন ফইজ্জন্ত দুনোজনে এক টুলত বই লেহাফরা গইত্তাম, এক্কু উয়ারে চা নাস্তা গইত্তাম। আঁর নাম আজিজুল হাসান মজজুব রহিমাহুল্লাহ। জিগর মুরাদাবাদী হঠাৎ মাঝে হয় দে, আজিজুল হাসান, তোঁয়ার তো সমস্ত বেয়াক্কিন শরীলর রং অইতে লই লেবাস পোশাক ফইজ্জন্ত তো বেয়াক্কিন বদলি গেইয়্যে, এই জিনিস ইন তুঁই ফাইলা হডে? দেখাত এক্কানা ভালা অলার। হয় দে ভাই, আঁর তো ফইসা নাই, হরি নাই, সরকারি হনো চাকরি ফাইবার হনো আশা ন আছিল। আঁই আঁরার দেশর আশরাফ আলী থানবী রহমতুল্লাহ আলাইহির দরবারত দরখাস্ত গইজ্জি। আঁই হুজুরর দরবারত থাকতে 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 আল্লাহ তাআলা আঁর সমস্ত বেয়াক্কিন আঁর কলবর মাঝে পয়গম্বরি তরিকা, পয়গম্বরি এশক মহব্বত বেক্কিন আল্লাহ আঁরে কি দান গইজ্জে। এহন আশরাফ আলী থানবী রহমতুল্লাহ আলাইহির দরবারত ইবা থাকতে থাকতে, উবা তো নাম জানে, কিন্তু আশরাফ আলী শাহ থানবীর লয় দেহা ন অয়। শেষমেশ একদিন মসজিদত বলে আজিজুল হাসান মজজুব রহিমাহুল্লাহ এডে বই বই কোরআন শরীফ ফরের। আর উগ্গা মানুষ আছিল দি ভারতর মাঝে বউত বড় উগ্গা উচ্চ ধরনর মানুষ। একজনর লয় একজন হনো সম্পর্ক নাই। আল্লায় হারে হন্দি হন সমত মর্তবা বাড়ে, কেয়াই হইত ন ফারে। হাম বাহাদুর উগ্গা মানুষ আছিল ভারতত। হাম বাহাদুর। ইবে ভারতর মাইজ্যে সরকারি পক্ষত্তুন লকব ফাইয়্যে। লন্ডন যাই ডিগ্রি লইয়্যে। হাম বাহাদুর আর আজিজুল হাসান, ইতারাও আছিল দি ক্লাসমেট। হাম বাহাদুরে লেহাফরা গরি ডিগ্রিল্লাই বুলিয়ারে যারগই দি লন্ডনত। আজিজুল হাসানর ফরিবার অলে বউত খুশি অই যাইবাল্লাই। হয় না, খ্রিস্টানর দেশত যাইয়ারে খ্রিস্টানর আঁই হনো ধরনর ইতারার আতে কি লাইগ্যো নয়, ইতারার সার্টিফিকেট আতে লাইগ্যো নয়। শেষমেশ হাম বাহাদুর, মিস্টার হাম বাহাদুর লন্ডন যাইয়ারে হাম বাহাদুরিয়ে লকব ফাইয়্যে। ইবে আইবার অক্তর মাইজ্যে সমস্ত এলাকার মানুষ ফুলর মালা লই, ফুলর তোড়া লই, আঁরার দেশর উগ্গা মানুষ লন্ডনত্তুন ডিগ্রি লই আইয়ের, এত বড় এক্কান টাইটেল ফাইয়্যে। তারা বেয়াক্কুন যারগই দি এয়ারপোর্টত যাইদ্দে আনিবাল্লাই। হয় দে আজিজুল হাসানরে উয়ারে লই ইত্যাদি নিসাই। আজিজুল হাসান মজজুব রহিমাহুল্লাহ মসজিদত বই বইয়েরে কোরআন ফরের। ইতারা ডাইক্তু গেইয়ের, হয় না, যন সম্ভব নয়, তোঁয়ারা যও। ইতারা যেঁত্তে গেইয়্যে, আজিজুল হাসান মজজুব রহিমাহুল্লাহ আল্লার কোরআন তেলাওয়াত গরি মসজিদর মাইজ্যে এক্কান আরাম গরিবাল্লাই যেঁত্তে ফইজ্যে, ফরনর সাথে সাথে আল্লাহ তাআলার পক্ষত্তুন আজিজুল হাসানরে স্বপ্নত দেহার, ও আজিজুল হাসান, মিস্টার হাম বাহাদুর ইহুদি খ্রিস্টানর দেশত যাইয়েরে, হয় দে লন্ডনত যাইয়েরে হাম বাহাদুর লকব ফাইয়্যে, তুঁই যেঁত্তে ইহুদি খ্রিস্টানত তোঁয়ার লকবল্লাই, ইহুদি খ্রিস্টানত তুঁই ডিগ্রিল্লাই যেঁত্তে খ্রিস্টানর দেশত ন যও, আঁই আল্লার কোরআন লইয়েরে মসজিদত বই রইয়্যো, উইবে খ্রিস্টানর দেশত যাই হাম বাহাদুর লকব ফাইয়্যে, আঁই আল্লাহ তাআলায় আরশত্তুন তোঁয়ারে লকব দিদ্দি, তোঁয়ার নাম ইমান বাহাদুর। کیا شان دکھاتے ہو تو اے خان بہادر، کیا شان دکھاتے ہو تو اے خان بہادر، تم خان بہادر، میں ایمان بہادر۔ জিগর মুরাদাবাদী বলে হঠার মাইজ্যে হয় দে, ও আজিজুল হাসান, আশরাফ আলী থানবীর দরবারত আঁরে এক্কানা লই যাইত ফারিবা নি? আল্লাহ তাআলায় এতাল্লাই আঁরার দেশত উগ্গা শব্দ আছে দে, ভালার লয় আঁডিলে হাইবাট্টার ফান, গমর লয় আঁডিলে গম অয়, শরাবির লয় আঁডিলে শরাবি অয়, মদুদির লয় আঁডিলে মদুদি অয়। সোহবতে সালেহ তোরা সালেহ কুনদ, সোহবতে তালেহ তোরা তালেহ কুনদ। যাদ্দে বাদশার শানর মাইজ্যে কবিতা আবৃত্তি গরিবাল্লাই। এডে আজিজুল হাসানর চেহারা সুরত দেখি, পয়গম্বরী নূরুত তজল্লি যেঁত্তে ইবার নজরত ফইজ্যে, ইবার হালত বদলি গেইয়্যে, শরাবি মাইনষর। হয় দে ভাই, আঁরে এক্কানা নিত ফারিবা নি হুজুরর দরবারত? হয়, তুঁই যাইতা লাইগ্যো এদুগ্গা বাদশার শানর মাইজ্যে কবিতা আবৃত্তি গরিবাল্লাই, এদুগ্গুন মানুষ লই তুঁই আঁর হুজুরর দরবারত যাইবা না? হয় দে যাইয়্যুম। হয় দে যাইবা দে আচ্ছা, কিন্তু আঁর হুজুরে তোঁয়ারে গ্রহণ গরে না ন গরে হইত ফাইত্তাম নয়। আঁত্তু আগে ফুছর লন ফরিবো। এনে মনে মনে খুশি অইয়্যে। এন্ডইল্যা উগ্গা শরাবি মানুষ যুদি থানবী রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে কলবর হালত ফরিবর্তন গরাইত ফারি, আঁল্লাই তো ইয়ান এক্কান নেজাতর উসিলা অইত ফারে। সাথে সাথে আজিজুল হাসান মজজুব রহিমাহুল্লাহ জিগর মুরাদাবাদীরে হয় দে, 2 মিনিট অপেক্ষা গরো, হুজুরর লয় আঁই এক্কানা যোগাযোগ গরি। আজিজুল হাসান মজজুব রহিমাহুল্লাহ থানবী রহমতুল্লাহ আলাইহির দরবারত যাইয়েরে প্রকাশ গরের, হয় দে হুজুর, সমস্ত ভারতর জবিনর মাইজ্যে যিবে জাতীয় কবি, অনর জিগর মুরাদাবাদী, যিবে শরাব হাতে হাতে জীবন হাডাইয়্যে, হঠার মাইজ্যে আঁর লয়, ফঁথর মাইজ্যে ইবার লয় সাক্ষাৎ অইয়্যে, ইবে অনর দরবারত আইবাল্লাই চাদ্দে, অনর পক্ষত্তুন এক্কানা অনুমতি আছে নি হঅ না? থানবী রহমতুল্লাহ আলাইহি এন ভাবে জোয়াব দিয়ে দে, ইবার বেরাম অদ্দক ভালা অই যাগই ফান। হয় দে সমস্ত মানুষ যেদুগ্গুন আঁর দরবারত আপ ডাউন গরের, ইতারাল্লাই এক অডুক বডুক, জিগর মুরাদাবাদী যুদি আঁর দরবারত আইস্তো চায়, ইবারে আঁই স্পেশাল ভাবে আঁর হানাকা যিয়ান হাস মেহমানখানা আছে, এডে বইয়েরে আঁই ইবার রুহানি চিকিৎসা গইজ্যুম বুলি হইয়্যে। তাড়াতাড়ি আজিজুল হাসান মজজুব রহিমাহুল্লাহ ইয়ারে হয় দে, জিগর মুরাদাবাদী, তুঁই সরকারি মানুষ দে ফল্লার, দেশর উগ্গা নামি দামি মানুষ দে, আঁর উজুরি যে হনো কেইরে হনো জাগা ন দে, তোঁয়ার নাম উননর সাথে সাথে উজুরি হই দে তুঁই যাইলি হাস ভাবে বলে তোঁয়ার স্পেশাল ভাবে চিকিৎসা গরিবো। আর জিগর মুরাদাবাদী রহিমাহুল্লাহ দেরি ন গরে, হয় দে দুর যাইলি গই ভালা অর। জিগর মুরাদাবাদী রহিমাহুল্লাহ তাড়াতাড়ি মুসলমান আজিজুল হাসান মজজুব রহিমাহুল্লাহ নোয়ারে যাতে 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 অনক থানবীর দরবার ফইজ্জন্ত যনর ফরে এদ্দুরুন মাইজ্জে উজুরি হবর হইয়্যে, হাদেমদ্দি অনর হানাকার দরজা খুলি দিয়্যে। থানবী রহমতুল্লাহ আলাই সমস্ত মানুষ বেয়াক্কুনরে হয় দে তোঁয়ারা অপেক্ষা গরো, আঁর হাছে উগ্গা এমার্জেন্সি রুগী আইস্যে, ইবার লই এক্কানা হতা হইয়া। থানবী রহমতুল্লাহ আলাই হানাকাত্তুন বাইর অইয়েরে মুসলমান জিগর মুরাদাবাদির লই সাক্ষাৎ গরিবাল্লাই যেঁত্তে হানাকা আসল্লানত আইস্যে, আইয়ুনুর সাথে সাথে এডে আজিজুল হাসান আছে, জিগর মুরাদাবাদি আছে, আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি দেহনর সাথে সাথে তারা যেঁত্তে উডিয়েরে উজুরর লই হাত মিলাই সালাম দি, সালাম দিয়নর সাথে সাথে দেখেদ্দে জিগর মুরাদাবাদি আল্লাহু আকবার গরি আওয়াজ দিয়েরে বেঁহুশ অইয়েরে ফরি গেল। আল্লাহু আকবার গরি আওয়াজ দিয়েরে বেঁহুশ অই ফরি গেল। এহন আজিজুল হাসান মজজুব রহিমাহুল্লাহ তে ডরে ধরি গেইয়্যে। ইবা উগ্গা সরকারি মানুষ, আঁই কিল্লা আনিলাম, ইবারে উঁশ গইত্তাম চাইদ্দে উঁশ ন অর, এদ্দুরুন মারা যাইলে তো আঁই তো সরকারি কেস হাইয়ুম, সরকারবাদী মামলা হাইয়ুম, আঁই কি ফইল্লাম, কিল্লা আনিলাম। ইবার গায়ে ইবা কেঁচাকেঁচি গরের, থানবী রহমতুল্লাহ আলাইহির রুহানি তাওয়াজ্জু দিয়ে ইবারে। কিছুক্ষণ ফরে, বউত হতক্ষণ ফরদি, জিগর মুরাদাবাদিরে মুসলমান হুঁশ গরনর ফরে, আশরাফ আলী থানবী রহমতুল্লাহ আলাই বই রইয়্যে, আজিজুল হাসানে ফুছর লদ্দে, ও জিগর মুরাদাবাদি, হাজার হাজার মানুষ অল আপ ডাউন গরের, উজুরর লই মোলাকাত গরের, হনো মানুষ উজুররে দেখিয়েরে তইন ডইলে ডাক মারিয়েরে বেঁহুশ অইয়েরে ফরি ন যায়। তুঁই হঠাৎ মাইজ্জে আশরাফ আলী থানবী রহমতুল্লাহ আলাই চেহারা দেহনর সাথে সাথে ডাক মারি ফরি কা গেলা? এন টাইমর মাইজ্জে জিগর মুরাদাবাদি রহিমাহুল্লাহ হয় দে, ও আজিজুল হাসান, আঁই সমস্ত ভারতর জমিনত এন হনো জাগা নাই ন যাইদি, এত জাগাত গেলাম, এত জনর লই উডুক বৈঠক গইল্লাম, কিন্তু আঁরার দেশর মাইজ্জে এত বড় আল্লাহর অলি আছে দে আঁই তো ন জানি। আঁই হয় দে হঠাৎ মাইজ্জে থানবী রহমতুল্লাহ আলাই চেহারা দেই বেঁহুশ অই যনর হারন অইয়্যে দে। হয় দে যে সমত মাইজ্জে আশরাফ আলী থানবী রহমতুল্লাহ আলাইর হাত্তান বেড়ে ধরিয়েরে যেঁত্তে আঁই সালাম দিলাম, সালাম দিয়েরে যেঁত্তে তার চেহারার মিক্কে চাইলাম, তার চেহারার মিক্কে চঅনর সাথে সাথে দেখিদ্দি, তার চেহারার ভিতরদি খোদার আরশ ফইজ্জন্ত দেহা যায়। ইবার চেহারার ভিতরদি খোদার আরশ ফইজ্জন্ত দেখি, এন্ডইল্যা ব্যক্তিরে আঁরার ভারতর জমিনর মাইজ্জে আছে, আঁই আগে ন জাইনতাম। ঠিক আছে, হুঁশ অনর ফর হুজুর, আঁই বউত হষ্ট গরি আইস্যি, আঁই অনত্তুন এক্কানা দোয়া চাইর, হয়েক্কান দোয়া। কি দোয়া? হয় দে এক লম্বরত আঁই তো উগ্গা শরাবি মানুষ, আঁর লাই দোয়া গরিবেন দে শরাব ফানা ছাড়ি দিতারি ফান। দ্বিতীয় লম্বর, আজিজুল হাসান মজজুব যেন অনর দরবারত থাকতে থাকতে পয়গম্বরী লেবাস পোশাক নবীর সুন্নতর ভিতর ঢুইক্যি, আঁর লাই দোয়া গরিবে দে অল্প দিনর মাইজ্জে আঁর হালত আঁই ফরিবর্তন গরি, আঁই আজিজুল হাসানর ডইল্যা বেশ লইতারি ফান। 3 নম্বরর মাইজ্জে দোয়া গরিবেন, সশরীরে মক্কা মদিনা যাইয়েরে আঁই হজ গরি আইতারি ফান। 4 নম্বরত দোয়া গরিবেন, ফজরর নমাজর ফরে কোরআন তেলাওয়াত গইত্তে গইত্তে এই অক্তর মাইজ্জে আঁর শেষ নিঃশ্বাস ত্যাগ গরিতারি ফান। থানবী রহমতুল্লাহ আলাই মুসলমান চাইরুয়ান দোয়া গইজ্জে, তারা আমিন হঅনর ফরে যার যার গাইতে আই গেইয়্যে। জিগর মুরাদাবাদি বাড়িত আইয়ুনর সাথে সাথে এক্কান মারাত্মক রোগ অই গেইয়্যে। শরাব ফানা ছাড়ি দিয়্যে, বড় রোগ অইয়্যে। এহন ইবা তো উগ্গা সরকারি কবি, ইবাত্তে রোগ অইয়্যে বুলি নিয়ে বড় বড় সরকারি হাসপাতালত নিয়েরে চিকিৎসা গরের। ডাক্তর অলে যে দেখে তে হদ্দে, হয় দে কি তুঁই শরাব ফানা ছাড়ি দিয়্যো না? হয় দে তুঁই শরাব ফানা ছাইজ্জো বালা, এত বড় এক্কান নিশা জিনিস তোঁয়াত্তে আদত আছিল, হঠাৎ মাইজ্জে ন ছাড়ন আছিল, আস্তে আস্তে ছাইত্তে দেরি। কিয়া? হয় দে হঠাৎ ছাড়নে তোঁয়ার রোগ বাড়ি গেইয়্যে। হঠাৎ বলে জিগর মোরাদাবাদিত্তে এক্কান ইমানর জজবায় সিডত বই ডাক্তর অলরে হঅদে, ও ডাক্তর অল, ভারতর জমিনর ডাক্তর অল, ঠিক আছে, আঁই আবার শরাব হা ধইজ্জুম, কিন্তু শরাব হাইয়েরে আঁই হদিন বাঁইচ্চুম হঅন ফরিবো। আচ্ছা, ডাক্তর অলে জীবনত হইত ফারিবো না, হন হদিন বাড়িবো, হন মরিবো। আর শরাব ন হাইলে হদিন থাইক্কুম, শরাব হাইলে হদিন বাঁইচ্চুম হঅন ফরিবো। ডাক্তর অলে হঅদে হায়াত মউত ইন তারা জাইনতাম নয়। এদ্দুরুর মাঝে জিগর মুরাদাবাদী রহিমাহুল্লাহ হঅদে, ও ডাক্তর অল, আঁত্তে শরাব হাইয়েরে এক সমস্ত হয়েক 10 বছর, 20 বছর বাঁচনর এন্ডে অইলে হায়াতর হনো দাম নাই। শরাব ন হাইয়েরে 1 সেকেন্ড বাঁচি তাইলেও আঁর জীবন ইয়ান ধইন্য। আঁত্তে আর তোঁয়ারাত্তুন হনো ধরনর চিকিৎসা গরন ফইত্তো নয়। এই জিগর মুরাদাবাদী রহিমাহুল্লাহ হাসপাতালত্তুন মুসলমান আইয়েরে ঘরত বই বই বলে, যেঁত্তে ফুঁয়াইত্তে উডি, ও মুসলমান, জিরো বল লাগাই দি, হনো কেয়াই ন জানে ফান, দুই রহাত, চাইর রহাত তাহাজ্জুদর নমাজ ফরি জায়নমাজত বই বই বলে যেঁত্তে ডাক মারে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। من نسل وامی رسد در تیغ غم، خلق را از فیض خانه تا نوی۔ অটোমেটিক জিকিরর দ্বারায় বেরাম ভালা অই গেইয়ে। এদ্দুরুর মাঝে নবীর সুন্নত তরিকে তো চলের দে চলের, হনোদিন বলে আনা ধরি ন চায়। মক্কা মদিনা যাইয়েরে হজ গরি আয়। আরেকদিন জিগর মুরাদাবাদী বলে যেঁত্তে আনা চার, আনা চাইয়েরে নিজর চেহারা নিজে যেঁত্তে দেইক্যে, আগর হালত ফরিবর্তন অই গেইয়ে। শরাবর নিশার দ্বারায় যিয়ান অনর চেহারার মাঝে এক্কান অনর গন্ধ আছিল, বদনজর আছিল, ইয়ান ফরিষ্কার অই চেহারাত্তুন নূর বাইর অয়। জিগর মুরাদাবাদী নিজর আনা দেখিয়েরে মুসলমান মাথার মাঝে যেঁত্তে টুপি দেইক্যে, মাথাত যেঁত্তে ফঁড়ি দেইক্যে, গালত যেঁত্তে দাড়ি দেইক্যে, জুব্বা যেঁত্তে দেইক্যে, নিজর ফোশাক নিজে দেহনর ফরে হঠাৎ বলে আনা ইয়ান এক মিক্কে মেলা দিয়েরে জিগর মুরাদাবাদী ফঅলর মতো ভারতর জমিনর মাঝে মুসলমান ফার্সি শের ফরি ফরিয়েরে দুঁরের। যেঁত্তে মুসলমান ভারতর জমিনর মাঝে বা অনর ফার্সি শের ফরি ফরিয়েরে দুঁরের, ভারতর হিন্দু অল, বিভিন্ন মানুষ অলে দেখিয়েরে হঅদে, ইবা আঁরার দেশর কবি নয় না, ইবার মাথা হঁত্তে হারাফ অই গেইয়ে হইতো ন ফারি। এমন ভাবে দুঁরোদুঁরি গরের, দেখেদ্দে জিগর মুরাদাবাদী এন ভাবে কিছু কবিতা ফরেদ্দে, ইবার ফিছি ফিছি দুঁরতে দুঁরতে 1 ঘন্টার ভিতর 10,000 হিন্দু বলে কলমা ফরি মুসলমান অই গেইয়ে, সুবহানাল্লাহ। ইয়ার ফরে মুসলমান জীবন হাডাতে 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 যেদিন অনর জিগর মুরাদাবাদী রহিমাহুল্লাহ নিঃশ্বাস শেষ অইবার টাইম অইয়ে, ফজরর নমাজ ফরি নিজর রুমত বই আল্লাহর কোরআন তেলাওয়াত গরের, ঘরর দরজা বন্ধ। কিছুক্ষণ তেলাওয়াত গরনর ফরে এডের ভিতর মুসলমান আশেফাশে যারা মানুষ অল আছে, ইতারা খিয়াল ন গরে, কোরআন বন্ধ গরি জট ফারিয়েরে বইয়েরে মুসলমান ডঁর ডঁর গরি বলে জিকির গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিছুক্ষণ ফরে যেঁত্তে মুসলমান রুমত্তুন আর হনো আওয়াজ বাইর ন অর, হঠাৎ মাঝে কিছু মানুষ দরজা খুলিয়েরে দেখেদ্দে, অনর জিগর মুরাদাবাদী বিছান যিয়ানর মাঝে শুইয়ে, এই বিছানর মাঝে এন্তেকাল অইয়ে, তার চেহারাত্তুন মুসলমান নূরর আলো বাইর অর। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, আঁরার মুরুব্বি অলর জীবনী, আঁরার মুরুব্বি অল ন থাকিল, ইতারার জীবন যাপন মুসলমান, কেনে আল্লামা শফি সাব অইল, কেনে মৌলানা ইসহাক সাব বনিল, কেনে মৌলানা মুসা সাব বনিল, বানির, ইবার ভিতর কি আছে? আঁর ডইল্যা অনর ডইল্যা মানুষ নয় না? কিন্তু হামিশে ইমানর উঅর অটল থাকনর দ্বারায়, নবীর সুন্নতর উঅর মুসলমান অটল থাকনর দ্বারায় আল্লাহ তাআলায় নেতে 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 সমস্ত বেয়াগ্গুনর উঅরদি তারার মর্তবা আল্লাহ তাআলায় বাড়াই দিয়ে। نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. অলিউল্লাহ অনর দেখতে লাডে দুনিয়াত্তুন গেইয়ে গই, ইতারা এডেও জিন্দে। কেন জিন্দে? আঁরার মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি যেদিন ফটিয়ার মুফতি হুজুর এন্তেকাল অইয়ে, মইশখালী বলে হন জাগাত দঅতত আছিল। হুজুরত্তু সইজদার ফরি শুরু অইয়ে, হয়দে ফইত্যে মজত উঁই লাইগ্যি ফাল্লার, উঁই লাইগ্যি ফাল্লার, এত্তে মোবাইলর যুগ নাই, টেলিফোনর যুগ নাই, কিছুর যুগ নাই। শেষমেশ আইবার হনো রাস্তা নাই। দেখেদ্দে অয় হুজুর এন্তেকাল অইয়ে। মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি আইয়েরে দেখেদ্দে হুজুরর জানাজা ফরি দফন গরি ফেলাইয়ে, জানাজা ন ফাই। আফসোস গরনর হতা নয় না? যেই ব্যক্তিও আঁরে ছাড়া হনোদিন হনো জাগাত সফর ন গরে, এক্কান খোয়াইদ্দে গালত ন লয়, আঁই মেহেরুজ্জামানরে এত মহব্বত গরিল, আজিয়া শেষমেশ মহব্বতর ফরিণাম ইয়ান ন ফাইলাম দে, আঁর তকদির হারাফ না, আঁই হুজুরর জানাজা ফরিত্তা ন ফাইল্লাম। এন টাইমর মাঝে মুসলমান ফটিয়া মাদ্রাসার ভিতর ঢুকিয়ারে মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি উজু হালাম বানাই, এন ভাবে ডেম্মে ডেম্মে চকুর ফানি ফেলার, দিলরে হনো শান্তি দি ন ফারের। হুজুর, অনে আঁরে এত মহব্বত গইত্যে, আঁই অনর জানাজা কা ন ফাইলাম? নিজরে নিজে মুসলমান সান্ত্বনা দি ন ফারে, উজু হালাম বানাই, হঠাৎ বলে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির কবরস্থানত যেঁত্তে গেইয়ে, যনর ফরে মুখদি আর হনো সুরা কেরাত দোয়া দরুদ কিচ্ছু ন আইয়ের, শুধু লাডির উঅর ভর দি মুফতি হুজুর রহমতুল্লাহ আলাইহির কবরত থিয়াই থিয়াই চকুর ফানি ফেলার। হঠাৎ মাঝে মৌলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি বলে আর জজবা রাখি ন ফারে, কবরর ফারত আইয়েরে হয় দে, ও ফটিয়ার মুফতি সাব হুজুর, অনে আঁরে এত মহব্বত গইত্যে, অনে আঁরে এত দেইত্যে, আজিয়া আঁই অনর জানাজা কিল্লাই ন ফরি ন ফারি? যতক্ষণ ফইয্যন্ত কবরত্তুন আওয়াজ ন আইবো, এতক্ষণ ফইয্যন্ত আঁই তোঁয়ার কবরস্থান ছাড়িয়েরে যাইতাম নয়। হঠাৎ মুসলমান মুফতি সাব রহমতুল্লাহ আলাইহির কবরত্তুন বলে গুরা গুরা আওয়াজ আইদ্দে, ও রাঙ্গুনিয়ার মেহেরুজ্জামান, তুঁই আঁর প্রিয় অনর জানাজা কিল্লাই ন ফঅ হইত ন ফারো না? যুদি তুঁই আইয়েরে আঁরে কফন বেড়াইয়ে আঁর লাশ যুদি ফটিয়া মাদ্রাসাত দেইত্যা দে অয়, আঁর হাডর ফোঁয়ারে তোঁয়াত্তু কবরত যন ফইত্তো। نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. এ হতাল্লাই মুসলমান ভাই বন্ধু অল, জীবন ফরিবর্তন গরো, ওয়াজ কালামত বই জীবন ফরিবর্তন গরো, মুরুব্বি অলর ইতিহাস চাই চাইয়েরে জীবন ফরিবর্তন গরো, হুজুর অলর জীবনী চাই চাই জীবন ফরিবর্তন গরো। জীবন ফরিবর্তন গরিবাল্লাই আল্লাহ তাআলায় বন্দাল্লাই হাজার ডইল্যা রাস্তা ন রাখে না? আল্লাহ তাআলা ফরমাদ্দে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. মুরুব্বি অলর ইতিহাস, মুরুব্বি অলর জীবনী সব সময় চাইবে, ইতারার হতাইন স্মরণ গরিবে, قصص الأولين مواعظ الآخرين. আঁরার মুরুব্বি অলর ইতিহাস, আঁরার মুরুব্বি অলর জীবনী বর্তমান যুগত আলেম ওলামা বেয়াক্কুনল্লাই ওয়াজ। এ হতাল্লাই বউত হষ্ট গরি মাইজ্জে আজিয়া মাহফিল্লানর আয়োজন গইজ্জি। আর উগ্গা বক্তা আছে মগরিবর আগে। হুজুররে লইয়া আইলে ভালা অর। অনরা যারা জিয়ত আছন, জোয়ান বুড়ো বেয়াক্কুনর হাঁছে আরজ গইজ্জুম। ফায়দা অইবো ইনশাআল্লাহ, ফায়দাত্তুন হালি নাই। কিছু না কিছু ফায়দা অইবো, এক্কানা অইলেও ফায়দা অইবো। আঁরার মুরুব্বি অলর জীবনী হঅতে হঅতে বউত আল্লার বন্দা অলত্তে আফসোস গরানি আইয়ের। হুজুরর ঠাঁই দেক্কি, হুজুরর ফোঁয়ারে হানা হাইলাম, হুজুরর ফোঁয়ারে হান বিলাইলাম। আজি এত বড় ব্যক্তি, এত বড় হাস্তি, আঁরারে এতিম বানাই কবরস্থানত শুরু অইয়্যে। ইতারারে যেভাবে আল্লাহ তাআলা ইজ্জত সম্মান মর্তবা আল্লায় বাড়াই দিয়্যে, আঁরারও ইতারার রাস্তা এখতিয়ার গইল্যে, ইতারা যেভাবে চলাফিরা গইজ্যে, এইভাবে যুদি আঁরা চলাফিরা গরি দে অয়, আল্লাহ তাআলা আঁরার সম্মান বাড়াই ন ফারে? বুজুর্গ অইবাল্লাই, অলি অইবাল্লাই, বড় আলেম, মুফতি, মুহাদ্দিস অন ন ফরে। অন এতিমত ফইয্যন্ত হনো উগ্গা মানুষ যুদি রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, ব্যবসায়ী জীবন, হানা ফিনে, উডুক বইডুক, চলাফিরে, লেবাস পোশাক, হতাবার্তা, নমাজ কালাম, সমস্ত হাজকর্ম বেয়াক্কিন খেয়াল গরন ফরিবো দে, এই হাম্মান গরিদ্দি শরীয়ত মতো অর না ন অর, আল্লাহ আল্লাহ রসুল খুশি অর না ন অর। আল্লাহ আল্লাহ রসুল যুদি খুশি অর দে অয়, এ হাজর দ্বারায় আল্লাহ তোঁয়ারে দুনিয়াত সম্মান বাড়াই দিবো, আল্লাহ তাআলা আখেরাতর মাঝে সম্মান বাড়াই দিবো। যত ইক্কে যাইবা, তত অনর কি প্রমোশন বাড়াত তাইবো। এ হতাল্লাই মাহফিলুল্লাই দোয়া গরিবেন। বউত আল্লাহর বন্দা অলে টিঁয়া ফুইসা দি শরিক অইয়্যে। আরো বউত বড় বড় আলেম উলামা অল, মুরুব্বি অলরে দাওয়াত দিয়্যে। টাইম মতো হুজুর তারা আইয়েরে মাহফিলর মাঝে হাজের হন, বেয়াক্কুনে দোয়া গরিবেন। যেদুগ্গুন মুরুব্বি অল বইস্যুন, নমাজর ফর আইবার সমত দোয়ানে দানে ফোয়াছা বই তাইলে একজনে একজনরে দাওয়াত দিয়েরে লই আইস্যুন। অনে আইয়েরে যে সোয়াব ফাইতা লাইগ্গুন বইয়েরে, অনর ফোঁয়ারে চা হাইয়েরে আর উগ্গা মানুষরে আনিয়েরে যুদি বোয়াই দিয়ো দে অয়, বুঝিবেন দে ডবল নেকির অনর ভাগী অইয়্যুন। ডবল সোয়াব অনে ফাইবেন। এ হতাল্লাই আল্লাহ তাআলা মাহফিল কবুল গরক। যেদুগ্গুন মুরুব্বি অলল্লাই বুলিয়েরে মাহফিলর আয়োজন গইজ্যি, আল্লাহ তাআলা বেয়াক্কুনরে জান্নাতুল ফেরদৌস দান গরক। এই তান আঁরার যেদুগ্গুন টিঁয়া ফুইসা হরচ গরি মেহনত গইজ্যি, আল্লাহ তাআলা সব সময় তারার লয় আঁরা সহযোগিতা গরি এই মাহফিল ইয়ান প্রত্যেক বছর আল্লাহ তাআলা জারি রাখে মান। ইয়ত এক্কান সম্মেলন অর, আজি এক্কান নতুন অর। যত জাগাত বই আঁরা হতাবার্তা হইর, যত জাগাত বইয়েরে হতাবার্তা ফুনির, আঁরা কিয়ামতর দিন বলে মেডিন আল্লাহর দরবারত সাক্ষী দিবো। ইয়ান অইলদে আঁরাল্লা বড় নিয়ামত। ইন হতিন শাসক জাগা, খেত গইল্লি খেত অইবো, রুয়া রুইলি রুয়া অইবো, যিয়ান অইবো। এই জাগা ইয়ানে কিয়ামতর দিন সাক্ষী দিবো দে, আঁই অনে বাজি যাইলি, ইয়া আল্লাহ, অনর বন্দা ইবে চার দোয়ানর সময় ন হাডায়, ঘর দুয়ারত বই ন তায়, আঁই জবিনত বইয়েরে অনর কোরআন হাদিসর হতাবার্তা ফুইন্নি দে নয় না। জাগায় সাক্ষী দিবো, জাগার সাক্ষীর উসিলায় বলে আল্লাহ তাআলা বন্দা ইবারে কিয়ামতর ময়দানর মধ্যে আল্লাহ তাআলা নেজাত দি দিবো। সুবহানাল্লাহ। উসিলা বাদে হনো উফায় নাই। প্রত্যেক জনত্তে এক এক জনত্তে এক এক ডইল উসিলা লাইবো। আল্লাহ তাআলা মাহফিল কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. اللهم صل على سيدنا ونبينا وشفيعنا ومولانا محمد وعلى آله وأصحابه وبارك وسلم. বেয়াক্কুন বইয়ো, দিনর ফেরেস্তা যনর টাইম, রাইতর ফেরেস্তা আইনর টাইম। বউত মুআজ্জাজ মেহমান অল দঅত দিয়্যি, ইতারা কিছু কিছু হতাবার্তা হইবো। আল্লাহ তাআলা কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.